కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 5వ రోజు 5వ అధ్యాయంలో ఉన్నాము. కర్మయోగము కంటిన్యూయేషను. ఈ అధ్యాయానికి కర్మ సన్యాస యోగము అని పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ మొట్టమొదటిగా అర్జున ఉవాచతో ఇది ప్రారంభం. కర్మయోగం మూడో రోజు చూసాము. నిన్న కూడా జ్ఞానకర్మ సన్యాస యోగము, దివ్య జ్ఞానం అని చూసాము. ఈరోజు కర్మ సన్యాస యోగము అనేది చూస్తున్నాము. సో కర్మయోగం గురించి ఇంకొంచెం విశదీకరణ ఈ చాప్టర్లో చూస్తాం. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయయే తయోరేకం తన్మే బ్రూహి సునిశ్చితం. సో అర్జునుడు అంటున్నాడు, సన్యాసం కర్మను సన్యసించాలా, సన్యసించడం అంటే వదిలేయడం. సో కర్మను సన్యసించాలా కృష్ణ, పునర్యోగం చ శంససి, సన్యసించమని ఇంతకు ముందు చెప్పావు, ఇప్పుడు మరి భక్తితో పని చేయమని చెప్తున్నావు. యచ్ఛ్రేయతయో రేకం, ఈ రెండిట్లో ఏది శ్రేయస్కరం, తన్మే నువ్వే నాకు బ్రూహి చెప్పు సునిశ్చితం నిశ్చయంగా అంటున్నాడు. కాబట్టి ముందేమో కర్మను సన్యసించాలి అని చెప్పావు, త్యాగం చేయాలని, ఇప్పుడేమో భక్తితో కర్మ చేయమంటున్నావు. ఈ రెండిట్లో ఏది ఎక్కువ ప్రయోజనకరం అన్నది నువ్వు నాకు నిశ్చయంగా చెప్పు అని అడుగుతున్నా. సో ఇక్కడ కర్మను వదిలేయడం అంటే వదిలేసి పని మానేసి కూర్చోవడం కాదు. అంటే మన దైనందిన బాధ్యతలు అన్ని మన ఆ జీవితాన్ని వదిలి ఇలా వెళ్ళి తపస్సులు అవి చేసుకుంటూ, రేపు చూస్తాం అష్టాంగ యోగం క్లాస్లో. సో ఆ మార్గంలో ఉంటూ భగవంతుణ్ణి తెలుసుకోవడానికి పొందడానికి ప్రయత్నించడం, అలా అది బెటరా, లేదు అంటే మరి పనులు భక్తితో పని చేయడం బెటరా, ఏది బెటరు అని అడిగాడు అన్నమాట. అంటే ఈ కర్మయోగం గురించి ఇంకా కంప్లీట్ అవగాహన అర్జునుడికి ఇంకా రాలేదని మనకు అర్థమవుతోంది. ఇప్పుడు మనకు కూడా ఇంకా క్లారిటీ సరిగ్గా తెలియకపోవచ్చు. అందుకని మనలాంటి వాళ్ళ కోసం కూడా తన కోసమును అర్జునుడు ఇంకా క్లియర్గా ఈ విషయం ఏమిటో చెప్పు. అసలు కర్మయోగం అంటే అసలు భక్తితో పని చేయాలా, పని చేయడమే మానేయాలా, మానేసి కూర్చోవాలని కాదు, అది తెలుసు అర్జునుడికి. మానేసి ఈ మార్గంలో వెళ్ళాలా, ఈ రెండిట్లో ఏది బెటరు అని అడుగుతున్నారు. అంటే మనం ఎలా అర్థం చేసుకోవచ్చు అంటే అసలు చెట్టు నాటడమే ఆపేయాలా, లేదంటే చెట్టును నాటి పెంచాలి, కానీ ఆ చెట్టు నుంచి ఎప్పుడు పళ్ళు వస్తాయా అంటూ దానికోసం చూడకుండా చెట్టును నాటడం, దానిని సక్రమంగా పెంచటం మన బాధ్యత అనుకుని
పెంచడమా? లేదంటే అసలు చెట్టు నాటడమే మానేయాలా? అని అడుగుతున్నాడు. అంటే పని చేయడమే మానేయాలా? పనిని మనం శ్రద్ధగా చేసి, ఏదొచ్చినా సరే మనం సమత్వంతో ఉంటూ, ఆ వచ్చేదాని కోసమే చూస్తూ కూర్చోకుండా ఉండటం అని హ్మ్, అర్థం. ఎగ్జాంపుల్ అందుకని ఇలా ఇచ్చారు. సో, భగవంతుడు ఏం సమాధానం చెప్తున్నారు అంటే, శ్రీ భగవానువాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో, సన్యాసం కర్మయోగశ్చ. హ్మ్. తప్పనిసరిగా ఈ కర్మను వదిలి ఇలా అంటే అన్నీ వదిలిపెట్టి ఇలా భగవంతుడిని తెలుసుకోవడం కోసం ఈ మార్గంలో ఉండటం ఇక్కడ చూపిస్తున్నారు. ఈ తపస్సులు గాని ఇటువంటివి లేదా ఈ జ్ఞానంతో తెచ్చుకోవాలని ప్రయత్నించడం. సో, సన్యాస కర్మయోగశ్చ అంటే కర్మ సన్యసించిన యోగం నిశ్రేయసకరావుభౌ తప్పనిసరిగా శ్రేయస్కరమే. అది మంచిదే. తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. సో, కర్మను సన్యసించడము, కర్మయోగము అంటే భక్తితో పని చేయడము. ఇక్కడ భక్తితో పని చేయడాన్ని ఇది చూపిస్తున్నారు ప్రభుపాద. ఆయన పూజలు చేస్తూనే లేరు. ఆయన ఎన్నో పనులు చేశారు. ఆయన ఎన్నో బుక్స్ రాశారు. మరి ఎంతో మందికి భగవంతుడిని గురించి బోధనలు చేశారు. భగవద్గీత గురించి బోధనలు చేశారు. ఆ పుస్తకాలన్నిటిని అనువదించారు. ఆయన అన్నీ చేసేవారు. ఆయన అసలు నిద్రపోయేదే 3 గంటల సమయం. సో, భక్తితో పని చేయడం అనేదానికి అందుకని ఉదాహరణగా చూపిస్తుంది. సో, అలా మనం పనులు చేస్తూనే భక్తితో ఉండటం కర్మయోగం. కాబట్టి ఇలా కర్మను సన్యసించిన ఈ ఈ కారణం కోసం అంటే భగవంతుడిని పొందడానికి ఈ మార్గంలో వెళ్ళిన భక్తితో పని చేసిన కర్మయోగం ఏది చేసినా సరే మంచిదే. 2 మంచిదే. కర్మ సన్యసించడం మంచిదే. భక్తితో పని చేయడం కర్మయోగము మంచిదే అంటున్నారు. అయితే తయోస్తు కర్మ సన్యాసాత్ అయితే కర్మ సన్యాసం కంటే కూడా కర్మయోగో విశిష్యతే. కర్మయోగమే ఇంకా విశిష్టమైనది. అంటే భక్తితో పని చేయడం. కర్మను సన్యసించి ఈ మార్గం వెళ్ళిన భక్తితో పనిచేస్తూ ఈ మార్గంలో ఉన్న 2 మంచివే. భగవంతుడిని పొందొచ్చు. కానీ కర్మను వదిలిపెట్టడం కంటే భక్తితో పని చేయడమే మంచిది ఇంకా అంటే ఇంకా విశిష్టమైనది ఈ కర్మయోగమే అంటే భక్తితో పని చేయడము అని చెప్తారు ఆన్సర్. కాకపోతే ఏంటంటే ఎలా చెయ్యాలి ఆ పని అన్నది చెప్తారు. నా కోసం అని చెయ్యి. అయితే నువ్వు ఎలా చేస్తావంటే ఆ పని భగవంతుడి కోసం అన్నట్లుగా ఆయనకి సమర్పించి చెయ్యి. ఆ రిజల్ట్ ప్రతిఫలం ఏమిటో నేను చూసుకుంటాను. నువ్వు దాని గురించి వరి అవ్వకు. నువ్వల్ల పనిని నాకు సమర్పించి శ్రద్ధగా చెయ్యి. సో, భక్తుడన్నవాడు ప్రతిఫలం గురించి ఆలోచించకుండా అంతా భగవంతుడి దయ అనుకుంటాడు. కానీ మరి మామూలుగా భక్తుడు కానివాడు ఏమనుకుంటాడంటే ఏదైనా లాభం వచ్చినా ఇదంతా నా గొప్పతనమేనని అతను గర్వపడుతూ ఉంటాడు అని ఒక చిన్న ఎగ్జాంపుల్ చెప్పారు మనకి. ఈ కర్మయోగం యొక్క ప్రతిఫలం మీద ఈ ఒక ఐడియా కోసం. జ్ఞేయస ఇంకా ఏమంటున్నారంటే భగవంతుడు జ్ఞేయస నిత్య సన్యాసి యో నద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. జ్ఞేయస నిత్య సన్యాసి ఎవరు నిత్య సన్యాసి అయి జ్ఞానం తెచ్చుకుంటాడు అంటే ఎవరైతే నద్వేష్టి న కాంక్షతి అతను ద్వేషించడు కాంక్షించడు దేన్ని కర్మఫలాలను ఎప్పుడు ద్వేషిస్తాం? మనకి ఇష్టం లేని ప్రతిఫలం వస్తే మనకి ద్వేషం అంటున్నారు. మనకి ఎంతో కోరుకుని మోజుగా ఎదురు చూసే ప్రతిఫలం లాభం అవ్వచ్చు ఇంకేదన్నా అవ్వచ్చు అది దానిని కాంక్షిస్తాం. కానీ నిత్య సన్యాసి పనులు చేస్తూ ఉంటాడు. కానీ ఈ ప్రతిఫలాల మీద అతనికి ఏ ఇష్టాలు లేవు. ఏదైనా అతనికి ఒకటే. నిర్ద్వంద్వోహి మహాబాహులున్న అర్జున అతను నిర్ద్వంద్వుడు అంటే ద్వంద్వాలకు అతీతుడు. ద్వంద్వాలు అంటే ఏమిటి? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఐ థింక్ ఇంతకు ముందు కొన్ని ఎగ్జాంపుల్స్ కూడా చెప్పుకున్నామని అనుకుంటున్నాను.
ఎవరికైనా ఐడియా ఉంటే చాట్ బాక్స్లో టైప్ చేయండి. సో ఈ ద్వంద్వాలకు అతీతుడు సుఖం బంధాత్ ప్రముచ్యతే. ద్వంద్వాలకు అతీతుడుగా ఉంటూ మరి భవబంధాల నుంచి సులభంగా బయటపడతాడు అని చెప్పి. సుఖం అంటే భౌతిక సుఖాలు కాదు, ఆ సచ్చిత్తానంద స్థితి. ఎప్పుడు ఏది ఎలా ఉన్నా కూడా చెక్కుచేదనని ఆనందం అది. సో అది భౌతిక బంధాల ఆనందం వల్ల వచ్చే ఆనందం కాదు. సో ఆ స్థితికి వెళ్తాడు. సో ఎవరు నిత్య సన్యాసి అంటే ప్రతిఫలాలను ద్వేషించనివాడు, కాంక్షించనివాడు. అంటే ఎలాంటి ప్రతిఫలమైనా ఒకటే అనే సమత్వంతో ఉండేవాడు, ద్వంద్వాలకు అతీతంగా ఉన్నవాడు మరి ఎప్పుడు ఈ భవబంధాల నుంచి బయటపడి ఆ సచ్చిత్తానంద స్థితికి వెళ్తాడు అని చెప్తుంది. సో ద్వంద్వాలు అంటే ఏమిటి అన్నదానికి కొన్ని ఆన్సర్స్ వచ్చాయి. తామరాకు మీద నీటి బిందువు వలె. యా అంటే దేనికి సమత్వంతో ఉండటం అది. అంటే ఏది నద్వేష్టి నా కాంక్షతి, దేన్ని ఏది కూడా మనసుకు అంటించుకోకుండా ఇది నాకు చాలా ఇష్టం, ఇది నాకు అస్సలు ఇష్టం లేదు, ఇలాంటి ఇష్టాయిష్టాలు మనస్సును ఎఫెక్ట్ చేయకుండా ఏ పరిస్థితిలో అయినా మనస్సును స్థిరంగా ఉంచుకోవడం, ఏదైనా ఆ బ్యాలెన్స్ రియాక్షన్స్ లేకుండా ఉండటమే సమత్వం. సో అయితే ద్వంద్వాలు అంటే ఏమిటి? ద్వంద్వాలకు అతీతంగా అంటున్నారు. అంటే ఎలాంటి స్థితికైనా అతీతంగా ఉండటం, ఆపోజిట్స్ అని చెప్పాను. ద్వంద్వాలు అంటే ఆపోజిట్స్. ఆపోజిట్స్ పరిస్థితుల్లో కూడా ఒకే రకంగా ఉండటం. ఏమిటి ఆపోజిట్స్? సరే, సునీత మాతాజీ రిలేషన్షిప్ అంటున్నారు, సాయి ప్రభు రాగద్వే. కరెక్ట్. రాగద్వేషాలు, కష్ట సుఖాలు, ద్వంద్వాలు అంటే ఆపోజిట్స్. అంటే ఆపోజిట్ సిచ్యువేషన్స్. ఆపోజిట్ సిచ్యువేషన్స్ ఏంటి? సుఖానికి ఆపోజిట్ దుఃఖం, లాభానికి ఆపోజిట్ నష్టం, కష్టానికి ఆపోజిట్ మరి సుఖం, రాగానికి ఆపోజిట్ ద్వేషం. కరెక్ట్. సో ఎవరైతే ఈ రెండు పరిస్థితుల్లోనూ ఒకే రకంగా ఉంటారు, లాభం వస్తే సాధారణంగా మనం పొంగిపోతూ ఉంటాం, నష్టం వస్తే దుఃఖిస్తూ ఉంటాం. కానీ ఇలాంటి కర్మయోగి ఏదొచ్చినా సరే రియాక్ట్ అవ్వకుండా ఉండగలుగుతాడు సాధనతో. అతను సాధనతో మనం కూడా చిన్న చిన్న ప్రయత్నాలతో ఇది పనులు చేస్తూనే ఈ యోగాన్ని ప్రాక్టీస్ చేయొచ్చు. సో ఆ నష్టం వస్తే బాధపడకుండా ఎలా ఉంటాము అని అని అందరికీ వెంటనే మనకి ఒక అనిపిస్తుంది. కానీ అది ఏది ఏమైనా మనం ప్రాక్టికల్గా ఆలోచించినా బాధపడి ప్రయోజనం ఏముంది? దుఃఖపడి మనం డిప్రెస్ అయ్యి తర్వాత ఏం చేయాలో కూడా ఆలోచించలేని స్థితికి తీసుకువెళ్తుంది దుఃఖం. సో ఆ దుఃఖం వల్ల ఉపయోగం ఏమీ లేదు. మళ్ళీ తర్వాత చేయాల్సింది ఎలాగూ చెయ్యాలి, తప్పదు. కాబట్టి అందుకని ఏదైనా మనం తట్టుకోవటం, సమత్వంతో ఉండగలగటం స్లోగా ప్రాక్టీస్ చేయాలి. సో ప్రాక్టికల్గా చూసినా కూడా అది ఉపయోగం. ఇంకా అంకిత మాతాజీ సుఖ దుఃఖాలు, కష్ట నష్టాలని సమానంగా చూడటం. ద్వంద్వాలు అంటే ఇవి ఆపోజిట్, సుఖ దుఃఖాలు, కష్ట నష్టాలు సమానంగా చూడటం అనేది ఈ స్థితికి రావడం సమత్వంతో, కర్మయోగం. ఓకే, వెరీ గుడ్ పార్టిసిపేషన్ అందరికీ, ధన్యవాదాలు. సో కర్మ ఫలాలను ద్వేషించని వాడు. సో అంటే ఏది యోనద్వేష్టి నా కాంక్షతి, కోరుకోని వాడు, ఏదైనా ఒకే రకంగా రియాక్ట్ అవ్వకుండా ఉండగలిగిన వాడు. తప్పదు, ఏదొచ్చినా మనం తీసుకుంటాం, కానీ పొంగిపోవడం, గర్వపడటం అక్కర్లేదు, దుఃఖించటం, కృంగిపోవడం అక్కర్లేదు. నువ్వు సమత్వంతో ఉండే. ఎందుకంటే ఏది నువ్వు పొంగినా కృంగినా ఏదైనా జరిగేది జరగక మానదు. కాబట్టి నువ్వు నీ బాధ్యతను నువ్వు సక్రమంగా నిర్వర్తిస్తున్నావా లేదా అన్నది నీ చేతిలో పని, అది చెయ్యి. ఆ తర్వాత ఏదొచ్చినా అది భగవంతుడి యొక్క ప్రసాదం, నువ్వు దాన్ని ఆ రకంగానే స్వీకరించు. ఇదెందుకు వచ్చింది, అదెందుకు వచ్చింది అని అనుకోకుండా. ఇలా ద్వంద్వాలకు అంటే రాగాలకు, ద్వేషాలకు, కోపాలకు, తాపాలకు, సుఖాలకు, దుఃఖాలకు అతీతంగా ఉన్నవాడు ఎప్పుడు కూడా భవబంధాలకి నుంచి బయటపడతాడు అని ఈ శ్లోకంలో చెప్తున్నారు. సో ఈజీ మార్గం అంటే
ఈజీ అంటే అంత ఈజీ కాదు రియాక్ట్ అవ్వకుండా ఉండటం, కానీ పనులు చేస్తూనే ఏ విధంగా మనం ఆ ఆ పరిపూర్ణ స్థితికి, ఆ జ్ఞానం భగవంతుని పొందే స్థితికి వెళ్ళొచ్చో చెప్తున్నారన్నమాట. ఏ రకంగా ఆ పని చేస్తే. పనిని శ్రద్ధగా చెయ్యి, ఏదొచ్చినా నువ్వు రియాక్ట్ అవ్వకు. వైరాగ్యం యొక్క సరైన కాబట్టి వైరాగ్యం అంటే అసలు ఏమిటి అంటే, ఈ అంబరీష్ మహారాజ్ గారని భాగవతంలో ఒక కథ ఉంది. ఆయన స్టోరీ చెప్తారు. ఏమిటి అంటే, అంబరీష్ మహారాజ్ గారు గొప్ప భక్తుడు. మరి ఆయన భక్తి గురించి విని దుర్వాస మహాముని అని మీరు వినే ఉంటారు. ముని ఆయనకు కొంచెం కోపం ఎక్కువ. ఆయన ఒకలా ఈ అంబరీష్ మహారాజు గారి భక్తుడని వింటున్నాం, అసలు ఈయన భక్తి ఏమిటో పరీక్షిద్దామని ఒకరోజు వెళ్తాడు. వెళ్తే ఆయన అన్ని అతిథి మర్యాదలు చేసి భోజనం స్వీకరించవలసిందిగా అడిగితే, నేను స్నానం చేసి వస్తాను అని చెప్పి ఆయన శిష్యులతో సహా నదికి వెళ్ళి ఎంతసేపటికి తిరిగి రాడు. మర్నాడు మార్నింగ్ అవుతుంది. అయితే ఆ క్రితం రోజు ఆయన వచ్చిన రోజు ఏకాదశి కాబట్టి, ఏకాదశికి యూజువల్గా ఉపవాసం ఉన్న తర్వాత మర్నాడు ఒక నిర్ణీత సమయంలో మనం ఆ ఉపవాసాన్ని ఆపి ఏదైనా తీసుకోవాలి. సో, ఆ సమయం దాటిపోతే గనక మనం ఏమి తీసుకోకపోతే ఆ సమయంలో క్రితం రోజు ఉపవాసం చేసిన ఫలితం ఉండదు. అందుకని మరి ఈ రాజుగారు కాబట్టి ఆయన ఆస్థానంలో ఉంటూ ఉంటారు గదా! ఈ గురువులు వాళ్ళు చెప్పారు. ఇంతసేపయింది మీకేమో ఉపవాసం అయిపోయే సమయం, ఉపవాసం అయిపోయింది. ఇప్పుడేదో ఒకటి కొంచెం తీసుకోవాలి. మీరు తీసుకోకపోతే ఉపవాసం చేసిన ఫలితం ఉండదు అని చెప్తే, ఇక అప్పుడు తప్పనిసరి కొద్దిగా మంచినీరు తీసుకోవడం జరుగుతుంది. అంటే ఆయన మంచినీరు కూడా తీసుకొని ఉపవాసం చేస్తున్నారు. సో, అందుకని అప్పుడు ఆయన కొద్దిగా మంచినీరు తీసుకున్నాడు. ఆ తర్వాత వెంటనే ఈ దుర్వాసుడు శిష్యులతో సహా వచ్చి, మరి నువ్వు నా అతిథి కోసం ఆగకుండా నువ్వు తీసుకుంటావా అని కోపం ఆగ్రహించి ఒక రాక్షసుణ్ణి సృష్టించి ఆయన మీదకి పంపడం జరిగింది. అయితే ఈయన భక్తుడు కాబట్టి వెంటనే మరి భగవంతుడు సుదర్శన చక్రాన్ని పంపించి ఆ రాక్షసుణ్ణి వధించిన తర్వాత ఆ చక్రం దుర్వాసుడి వైపు వెళ్ళడం ప్రారంభించింది. అప్పుడు దుర్వాసుడు మరి దానిని తప్పించుకోవడం కోసం ప్రయత్నిస్తూ బ్రహ్మదేవుడి దగ్గరికి వెళ్ళి రక్షించవలసిందంటే ఆయన నేనేమి చేయలేను, నువ్వు పరమశివుడి దగ్గరికి వెళ్ళు అంటే, ఆయన శివుడి దగ్గరికి వెళ్తే శివుడు నువ్వు విష్ణువు దగ్గరికి వెళ్ళాలి అని చెప్తాడు. అప్పుడు విష్ణువు దగ్గరికి వెళ్తే విష్ణుమూర్తి నువ్వు అంబరీష్ మహారాజుని శరణు వేడు అని చెప్తే వెళ్ళి అంబరీష్ మహారాజు శరణు వేడటం ఇక్కడ చూస్తున్నాం. అంబరీష్ మహారాజు ఎంతో భక్తుడు, సూనవంతుడు కాబట్టి అదే మర్యాదతో ఆయనకి మర్యాద చేసి వెంటనే భగవంతుడిని ఆ చక్రాన్ని వెనుదీసుకోవాల్సిందిగా ప్రార్థించడం, ఆ చక్రం వెనక్కి వెళ్ళడం, ఆ తర్వాత మరి దుర్వాసుని ఆ రకంగా ఆయన రక్షించడం జరిగింది. కాబట్టి ఇక్కడ మనం ఈ కథలో తెలిసేది ఏమిటి అంటే, వైరాగ్యంతో ఇలా మరి అన్నీ వదిలేసి జ్ఞాన మార్గంలో భగవంతుని పొందుదామని వెళ్ళి, ఆ మార్గంలో వాళ్ళు యోగా ఉన్నా ఎన్నో శక్తులు, ఆఖరికి ఒక రాక్షసుని కూడా సృష్టించే శక్తులు ఉన్నా కూడా చివరికి కోపాన్ని జయించలేకపోయాడు. మరి ఏ ఏ ఏ జ్ఞాన మార్గంలోనూ ఈ అష్టాంగ యోగ మార్గం లేకపోయినా నిత్యము తన పనులు తను చేస్తూనే భక్తితో మరి అంబరీష్ మహారాజే చివరికి ఆయనకు సహకరించవలసి వచ్చింది, ఆయన ప్రాణాన్ని కాపాడవలసి వచ్చింది. అది ఉదాహరణ. సన్యసించడం అంటే కర్మనే సన్యసించక్కర్లేదు, పనులన్నీ మాని జ్ఞాన మార్గంలోకి వెళ్ళడం మంచిదే. అలా సక్సెస్ఫుల్గా వెళ్ళిన వాళ్ళు భగవంతుని పొందుతారు. కానీ పనులు చేస్తూనే నిత్యము భక్తితో ఈ రకంగా కూడా భగవంతుణ్ణి పొందొచ్చు. సో వైరాగ్యము అంటే పనులు మానేయక్కర్లేదు, పనుల మీద ఉన్న ఆ ఇష్టాలను వదులుకోగలిగి భగవంతుడి కోసం చేస్తున్నాను ఏ పనైనా అని సమత్వంతో ఉంటూ చేస్తే అది కర్మయోగమే విశిష్టం ఇంకా అంటున్నారు. అలాంటి కర్మయోగం, దానికి ఎగ్జాంపుల్గా ఈ స్టోరీ చూస్తున్నాను. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. సో ఇలాంటి యోగంలో నియుక్తుడైన వాడు భక్తితో పనిచేస్తూ భగవంతుడికి సమర్పించాను అనుకుంటూ విశుద్ధాత్ముడు అంటే శుద్ధమైన ఆత్మతో. ఎందుకు శుద్ధమైన ఆత్మ? అతనికి రాగద్వేషాలు అతీతుడయ్యాడు.
అంటే యోనద్వేష్టి నా కాంక్షతి, ఏదొచ్చినా సరే అతనికి ఇష్టాయిష్టాలు అతను రియాక్ట్ అవ్వడం లేదు. విజితాత్ముడు అంటే ఇక్కడ ఆత్మ అంటే మనస్సును జయించిన వాడు. ఎప్పుడు సమత్వం వస్తుంది? మనం సెన్సెస్ని కంట్రోల్లో పెట్టుకున్నప్పుడు. సెన్సెస్సేగా ఇది బాగుంది, ఇది తీసుకో, అది కొనుక్కో, ఇది విను, అది తిను అని మనకి చెప్పేది. సో అది మనకంటే ఎవరికి చెప్తుంది? మనస్సుకు చెప్తుంది. మనస్సు వెంటనే ప్రలోభపడిపోయి కోరికను పెంచుకుంటుంది. సో ముందు సెన్సెస్ని కంట్రోల్ చేసుకున్నవాడు మనస్సును కంట్రోల్ చేసుకున్నవాడు ఆ రకంగా విశుద్ధాత్ముడు అవుతాడు. అంటే ఆ రకంగా ఏ ఇష్టాలు రాగద్వేషాలు లేని శుద్ధమైన ఆత్మ పరిశుద్ధాత్ముడు అవుతాడు. ఈ యోగంలో నియుక్తుడైన వాడు. ఏ యోగంలో? పని చేస్తూనే భగవంతుడి కోసం సమర్పించి చేస్తున్నాను అనుకుని నువ్వు సమత్వంతో ఉన్నప్పుడు, సో అప్పుడు నీకు నువ్వు ఎలా ఇంద్రియాలను మనస్సును జయించి నువ్వు ఈ మార్గంలో ఉన్నప్పుడు ఇంకా భూతాత్మ అన్ని జీవరాశుల్లో ఉన్న ఆత్మ నా ఆత్మ. సర్వభూతాలు అంటే భూతాలు కాదని చెప్పుకున్నా. భూతాలు అంటే జీవరాశులు. అన్ని జీవరాశుల్లో ఉన్న ఆత్మ మన ఆత్మ ఒకటే అని గుర్తించిన వాళ్ళు కుర్వన్నపి నలిప్యతే, వాళ్ళు పనులు చేస్తూ ఉన్నా కూడా వాళ్ళకి ఏ దోషము అంటదు. సో ఎలాంటి వాళ్ళకంటే ఈ రకంగా సమత్వంతో ఇష్టాయిష్టాలు చూపకుండా ఏది యోనద్వేష్టి నా కాంక్షతి, కావాలి ఈ ఫలితం అనుకోడు, ఈ ఫలితం నాకు వద్దు అనుకోడు. ఏమనుకుంటాడు? ఈ పనిని నేను సక్రమంగా చెయ్యాలి అని అనుకుంటాడు అంతవరకు. సో అలా పనిచేసేవాడు ఆత్మను అలా శుద్ధంగా ఉంచుకుని రాగద్వేషాలు లేకుండా మనస్సును ఎలా ఉంచుకోగలిగాడంటే మనస్సును ఇంద్రియాలని నిగ్రహించుకుని ఆ తర్వాత అన్నిటినీ సమంగా చూస్తూ రాగద్వేషాలను సుఖదుఖాలను కష్ట నష్టాలను లాభ నష్టాలను సమస్త జీవుల్లో ఉండే ఆత్మ తన ఆత్మ ఒకటే అని తెలుసుకున్నవాడు. సో అందరినీ సమత్వంతో, ఎందుకు వీళ్ళు వేరే అని మనం అనుకుంటున్నాం, వాళ్ళల్లో ఉన్న ఆత్మ ఒకటే, నాలో ఉన్న ఆత్మ అందరిలోనూ ఉన్న ఆత్మ ఒకటే అని తెలుసుకున్నవాడు కర్మలు చేసిన ఏ దోషము అంటదు. సో లాభ నష్టాలు అంటే ప్రతిఫలాల పట్ల సమత్వం, అందరి పట్ల సమత్వం ఉన్నవాడు ఏ దోషం కర్మలు చేసినా ఏ దోషము అంటదు. సో ఇక్కడ భాగవతంలో ఉన్న 9 రకాల భక్తుల గురించి చెప్తున్నారు. ఏమిటి? శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. శ్రవణం అంటే ఉదాహరణగా మరి పరీక్షిత్ మహారాజు భాగవతాన్ని సుఖమహాముని అంటే వ్యాసుడి పుత్రుడు ఆయన దగ్గర నుంచి వినడం చూస్తున్నాం. ఆయనకి 1 వీక్లో ప్రాణం పోతుంది అనే శాపం ఉంది కాబట్టి ఆయన ఈ పోయేలోపు భగవంతుడిని తెలుసుకోవాలని అనుకుంటే అప్పుడు సుఖదేవ మహాముని నువ్వు భాగవతాన్ని విను అని సలహా ఇస్తే ఆయన భాగవతాన్ని శ్రవణం చేయడం శ్రవణానికి ఉదాహరణగా చూపిస్తున్నారు. కీర్తనకు మీరాబాయి, మరి ఆవిడ ఎప్పుడు కూడా భక్తితో భగవంతుడి కీర్తనలు పాడుకుంటూ ఉండేది. ఆ రకంగా ఆ కీర్తన భక్తి మార్గంలో ఆవిడ భగవంతుడిని పూజించింది. స్మరణం, హరిదాస్ ఠాకూర్ అని ఒక ముస్లిం మతస్థుడు. అయితే ఆయన చైతన్య మహాప్రభు టైంలో 15వ శతాబ్దంలో ఆయన హరే కృష్ణ నామజపం మీద భక్తితో ఆయన దగ్గరకు వచ్చి ఆ నామాన్ని తనకు ఉపదేశించమని అడుగుతాడు. భయపడుతూనే నేను మరి ముస్లిం మతస్థుడు, నాకు అర్హత ఉందో లేదో అని. చైతన్య మహాప్రభు ఎంతో ఆదరంతో ఆయనకు ఆ మంత్రాన్ని ఉపదేశించారు. ఆ తర్వాత అతను అనునిత్యం ఆ మంత్రాన్ని జపిస్తూ నామాచారి అనే బిరుదు కూడా పొందాడు. ఆయన్ని ఇక్కడ స్మరణానికి ఉదాహరణగా చూపిస్తున్నారు. పాదసేవనానికి మరి లక్ష్మీదేవి, ఆవిడ ఎప్పుడు కూడా భగవంతుడి పాదాల దగ్గరే ఆవిడ స్థానం కాబట్టి పాదసేవకు ఆవిడ ఉదాహరణ. అర్చనం అంటే పృథు మహారాజు, ఆయన పూజలు అవి చేయడం. వందనం అంటే చేతులు జోడించి నమస్కరించడమే కాదు, ప్రార్థనాభావం వందనం అంటే. ఆ వందనానికి ఉదాహరణగా ధ్రువ మహారాజు భాగవతం స్టోరీ. ఆయన ఒక రాజుగారి కుమారుడు, 5 సంవత్సరాల వయసులో తండ్రి ఒళ్ళో కూర్చుంటే సవతి తల్లి కిందికి దించి
నీకు నీ తండ్రి ఒడిలో కూర్చునే అర్హత లేదు. రాజ్యార్హత కూడా లేదు. ఎందుకంటే నువ్వు నా కుమారుడు కాదు కాబట్టి అని చెప్పగానే, మరి ఆ చిన్న మనసు గాయపడి తల్లి దగ్గరికి వెళ్లి ఎందుకని నాకు ఈ అర్హత లేదు అని అడిగితే, దీనికి ఎవరం ఏం చేయలేం నాయనా, భగవంతుడు ఒక్కడే నీకు సహాయపడగలడు అని ఆవిడంటే, అయితే నేను భగవంతుడినే అడుగుతాను అంటే, ఎక్ అంటే మరి భగవంతుడిని నువ్వు ఈ వయసులో నువ్వెలా అడగగలవు అంటే, భగవంతుడు ఎక్కడున్నాడు అంటే, మరి నువ్వు అరణ్యానికి వెళ్ళి తపస్సులు చేస్తే ఆయన కనిపిస్తారు అని చెప్తే, అరణ్యానికి వెళ్తానని వెళ్ళిపోతూ ఉంటే, నారద మహాముని మధ్యలో వచ్చి, "నువ్వింత చిన్న వయసులో నువ్వు ఈ అరణ్యానికి వెళ్ళి తపస్సు ఇవన్నీ నీ వల్ల కాదు" అంటే, అతను వినడు. అప్పుడు నారద మహాముని అతని చెవిలో "ఓం నమో భగవతే వాసుదేవాయ" అనేటటువంటి మంత్రాన్ని ఉపదేశించి, "నువ్వు ఈ మంత్రాన్ని హ్మ్, జపిస్తూ నువ్వు తపస్సు చేసుకో" అని చెప్తాడు. అప్పుడు ఆయన వెళ్ళి ఎంతో శ్రద్ధతో తపస్సు ప్రారంభించి, అప్పుడప్పుడు కొంచెం పళ్ళు, ఆకులు అవి తింటూ ఉండేవాడు. ఆ తర్వాత కొన్ని రోజులకి ఆ పళ్ళు, ఆకులు మానేసి నీరు మాత్రం తాగుతూ ఉండేవాడు. ఆ తర్వాత కొన్ని రోజులకి నీరు కూడా మానేసి గాలి మాత్రమే తీసుకొని తపస్సు చేశాడు. ఆ తర్వాత కొన్ని రోజులకి గాలి పీల్చడం కూడా ఆపేసి తపస్సు చేయడం ప్రారంభిస్తే, మరి ఆ తపస్సు యొక్క తీవ్రతకు అంత కంపిస్తూ ఉంటే, ఈ మునులు వాళ్ళంతా కూడా వెళ్ళి భగవంతుడిని ప్రార్థిస్తే, ఆయన ఈ ధ్రువ మహారాజుకు ప్రత్యక్షం అవ్వడం. అప్పుడు అవ్వగానే అయ్యి నీకేం కావాలని అడిగితే, తీరా భగవంతుడు వచ్చేసరికి తను దేనికి తపస్సు చేసింది గూడా ఆయనకి అవసరం లేకపోయింది. ఏమడుగుతాడంటే, భగవాన్ నిన్ను స్తుతించే దానికి సరియైన భాషను ప్రసాదించంటాడు. ఎందుకంటే చిన్నవాడు కాబట్టి, ఇంకా అంత భాష కూడా తెలీదు కాబట్టి, నిన్ను స్తుతించడానికి తగ్గ భాషను నాకివ్వు అని అడిగితే, భగవంతుడు అనుగ్రహించి ఆ భాషనే కాకుండా, ఆ భాషను ప్రసాదించిన తర్వాత ఆయన్ని స్తుతించడం జరుగుతుంది. భగవంతుడు ఆ భాషనే కాకుండా ఆయనకు మరి రాజ్యాన్ని, ఆ తర్వాత ఆ జన్మ తరువాత ఆయనకు ధ్రువలోకాన్ని కూడా ఇచ్చారు. అందుకే ఆకాశంలో మనకి ధ్రువతార బాగా బ్రైట్‌గా అన్ని నక్షత్రాల కంటే కనిపిస్తూ ఉంటుంది. దానికి అధిపతి ఈ ధ్రువ మహారాజ్ అన్నమాట. సో, అది ధ్రువ మహారాజ్ స్టోరీ వందనానికి ఎగ్జాంపుల్. ఆ తర్వాత అక్రూరుడు కూడా వందనానికి ఎగ్జాంపుల్. అక్రూరుడు ఎవరు అంటే కంసుడి తమ్ముడు. శ్రీకృష్ణుడి మేనమామ. సో, శ్రీకృష్ణుడిని బృందావనం నుంచి ద్వారకకు వెళ్ళడానికి తీసుకువెళ్ళడానికొస్తాడు. సో, దారిలో మరి శ్రీకృష్ణుడిని అన్ని చోట్ల అక్కడ నదిలో స్నానం చేయడానికి వెళ్తే అక్కడ రథంలో అన్ని చోట్ల చూసి ఆ భక్తితో అతను ఎన్నో ప్రార్థనలు చేస్తాడు అక్రూరుడు. సో, అందుకని అక్రూరుడిని కూడా వందనానికి ఒక ఎగ్జాంపుల్‌గా చెప్తారు. తర్వాత దాస్య భక్తికి గొప్ప ఉదాహరణ హనుమాన్. ఆయన్ని మించిన ఎగ్జాంపుల్ లేదు. సఖ్య భక్తికి అర్జునుడు. ఆ తర్వాత ఆత్మనివేదన అంటే కంప్లీట్ సెల్ఫ్ సరెండర్ అంతటినీ గూడా భగవంతుడికి అర్పించడానికి సిద్ధంగా ఉండటం. దానికి ఉదాహరణగా బలి మహారాజు. మరి ఆయన గురువుగారు చాలా తెలివైన వాడు శుక్రాచార్యుడు చెప్తాడు. భగవంతుడొస్తున్నాడు. నిన్ను ఇలా మొత్తం ఇచ్చేటట్లుగా అడుగుతాడు. నువ్వు గనక ఇచ్చావంటే ఇక నువ్వు నీ రాజ్యం ఇక ఏది మిగలదు అని చెప్తే, భగవంతుడు అంతటి వాడే వస్తే ఆయనే స్వయంగా అడిగితే ఇచ్చే అదృష్టం నాకు వస్తే ఇంక అంతే చాలు అని చెప్పి ఆయన అడిగిన వెంటనే బలి మహారాజు అన్నీ ఇవ్వటం ఆయన ఆత్మ నివేదనానికి మరి ఎగ్జాంపుల్. తర్వాత గోపికలు, గోపబాలురు కూడా ఆత్మ నివేదనానికి ఎగ్జాంపుల్. వాళ్ళు ఏది చేసినా అన్నీ కూడా భగవంతుడి కోసమే వాళ్ళు చేశారు. ఏ జ్ఞానము వాళ్ళకి ఏ పుస్తకాలు, ఏ వేదాలు అక్కర్లేదు. వాళ్ళకి తెలిసింది భగవంతుడికి సమర్పణ. కాబట్టి వాళ్ళని గూడా ఆత్మ నివేదనానికి ఉదాహరణగా చెప్పారు. సో, ఇవి నవవిధ భక్తులు ఇక్కడ చూస్తున్నాం. సో, ఇప్పుడు కర్మయోగం చెప్పుకుంటున్నాం కాబట్టి, ఇలా యోగయుక్తో విశుద్ధాత్మ ఈ రకంగా సమత్వంతో పనిచేయడం. ఏదైనా రిజల్ట్ ఒకటే అనే సమత్వంతో పనిచేయడం. ఆ యోగం ద్వారా మరి
వాళ్ళు ఇంద్రియాలను అంటే ఇంద్రియాలను మనస్సును కూడా నియంత్రించి ఈ సమత్వాన్ని తెచ్చుకుని ఇంద్రియాలని మనస్సును నియంత్రించడం వల్ల వాళ్ళు అన్ని సమయాల్లో ఒకే రకంగా ఉంటారు. ద్వంద్వాలన్నిట్లో ఒకే రకంగా ఉంటారు. అలాగే అందరి పట్ల కూడా ఒకే రకంగా ఉంటారు. ఎవరైనా వాళ్ళకు ఒకటే. కొంతమంది అంటే ఇష్టం లేదు, శత్రువైనా మిత్రుడైనా, సుఖమైన దుఃఖమైన ఏదైనా సమత్వంతో ఉండగలుగుతారు. ఎందుకు అంటే మరి ఇంద్రియాలను ఈ మనస్సును కూడా నియంత్రించుకున్నారు కాబట్టి. అలాంటి వాళ్ళు ఏ పని చేసినా వాళ్లకు ఏ దోషము అంటదు అంటున్నారు. సో కంటిన్యూషన్ ఏమంటున్నారు? బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతే న స పాపేన పద్మపత్రం ఇవాంభస. ఇలా ఫలితాలన్నీ కూడా భగవంతుడికి అప్పగించి సంగం త్యక్త్వ అటాచ్మెంట్ వదులుకుని, అంటే కర్మలన్నీ కూడా ఈ రకంగా అటాచ్మెంట్ వదులుకుని కరోతి యః ఎవరైతే చేస్తారో అటాచ్మెంట్ వదులుకుని, అంటే సంగత్వం రాగద్వేషాలతో కాకుండా అవి వదులుకుని ఎవరైతే పనులు చేయగలరో లిప్యతే నస పాపేన వాళ్ళు ఏ పాపంతోనూ కూడా వాళ్ళు ఎఫెక్ట్ అవ్వరు, వాళ్ళకి ఏ పాపాలు కూడా అంటవు. పద్మపత్రం ఇవాంభస, ఏ రకంగా అయితే తామరాకు నీటి బొట్టుతో తడవకుండా ఉంటుందో, ఎన్ని నీళ్లు పడ్డా కూడా తామరాకు తడవదు. అలాగే వీళ్ళు పనులు చేసినా కూడా ఈ ఎవరు అటాచ్మెంట్ లేకుండా పనులు చేసిన వాళ్ళకి, దేని మీద అటాచ్మెంట్? రిజల్ట్స్ మీద అటాచ్మెంట్ లేకుండా ఎవరైతే పనులు చేస్తారో వాళ్ళకి ఏ పాపము అంటదు అని చెప్తున్నారు. దానికి ఉదాహరణగా ఈ తామరాకు నీటి బొట్టు చూపిస్తున్నారు. సరే, ఇక్కడ మరి వీళ్ళంతా భక్తితో భగవంతుడు పనులు చేస్తున్నారు కాబట్టి వాళ్ళు ఎలాగూ ఏమి ఆశించడం లేదు ప్రతిఫలాలను. కాబట్టి వాళ్ళకి ఎగ్జాంపుల్గా చూపిస్తున్నారు. మనం ఏ పని చేసినా కూడా ఆ అటాచ్మెంట్ లేకుండా సమత్వాన్ని నేర్చుకోగలిగినప్పుడు ఎలా నేర్చుకుంటామంటే చెప్తున్నారు, ఇంద్రియాలను మనస్సును మరి నియంత్రించి, మరి విజితాత్మ జితేంద్రియ, ఇంద్రియాలను జయించు, ఆత్మను మనస్సును జయించు. సో మనో ఇంద్రియాలను మనం కంట్రోల్లో పెట్టుకుని అన్నిటినీ అందరినీ సమత్వంతో అందరి పట్ల సమత్వంతో ఉండగలిగినప్పుడు, అలా పని చేసినప్పుడు ఏ ఏ దోషాలు అంటవు, భవబంధాల నుంచి బయటపడతాము, కర్మబంధాలు అంటుకోవు. తామరాకు మీద నీటి బొట్టు ఎలా అయితే ఉన్నా కూడా తామరాకు తడవదో అలా ఉంటారు అని చెప్తున్నారు, ఆ అటాచ్మెంట్ లేకుండా పనిచేసిన వాళ్ళు. ఇంకా సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశీ నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి, అన్ని కర్మలు మనస్సుతో సన్యసిస్తే సుఖం వస్తుంది. నవద్వారే, ఎక్కడ? ఈ నవద్వారపురమైన దేహంలో. ఈ దేహాన్ని నవద్వారపురం అంటున్నారు ఎందుకు? మనకి 2 కళ్ళు, 2 ముక్కు రంధ్రాలు, 2 చెవులు, 6 ప్లస్ నోరు 7 ప్లస్ 2 జననాంగాలు 9. సో ఈ నవద్వారపురం ఉన్న దేహంలో, నవద్వారపురమైన దేహంలో సుఖంగా ఉంటారు. నైవ కుర్వన్న కారయం అంటే వాళ్ళు ఏ ఏ రిజల్ట్స్కి, ఏ బంధాలు గురి కాకుండా ఉంటారు. ఎప్పుడు సర్వకర్మలను మనస్సుతో సన్యసిస్తే. అంటే ఏమిటి? కర్మల్ని మనస్సుతో సన్యసించడం అంటే శారీరకంగా నువ్వు పని చేస్తున్నా నీకు మానసికంగా ఆ కర్మ ఫలితాల మీద ఇంట్రెస్ట్ లేదు, అంటే సమత్వం ఉన్నది. ఇంట్రెస్ట్ లేదంటే ఇంట్రెస్ట్ లేదు కాబట్టి ఎలా పడితే అలా పని చేయమని కాదు, పనిని విజయవంతం అవ్వాలనే చెయ్యాలి. కాకపోతే నీకు దేని మీద ఇంట్రెస్ట్ లేదు అంటే ఏదొచ్చినా నీకు ఒకటే అని రియాక్ట్ అవ్వకుండా ఉండే స్వభావం అని. సో అందుకని అలా మనస్సుతో సన్యసించాలి కర్మలను, అంతేగాని శారీరకంగా సన్యసించడం కాదని కర్మయోగం యొక్క మీనింగ్ అది. మనస్సుతో సన్యసించు అంటే చెయ్యి, ఆ వచ్చే రిజల్ట్ మీదే అది వస్తే బాగుండు అని చేయడం కాదు. ఇది నేను చెయ్యాలి, నా డ్యూటీ భగవంతుడికి నచ్చే రకంగా నేను చెయ్యాలి అని చేయడం. దాని మీద అది నీ కంట్రోల్లో ఉంది. పని ఎలా చేయగలవో నీ కంట్రోల్లో ఉంది. లాజికల్గా చూసినా కూడా ఇది చాలా కరెక్ట్. ఎందుకంటే ఈ పని చేయడం నువ్వు చేయాలి కాబట్టి నువ్వు దాన్ని బాగా చేయగలగటం అనేది చెయ్యాలి.
సరే చేస్తావు. అదొక్కొక్కసారి సక్సెస్ అవ్వచ్చు, అవ్వకపోవచ్చు. అది నీ చేతుల్లో లేదు. ఎందుకు అవుతుందో, ఎందుకు మనకి ఏది ప్రాప్తమైందో మనకు తెలీదు. ఏదైనా మన కర్మబంధాలను బట్టి. సో, అది అందుకని మన చేతిలో లేనిది ఆ రిజల్ట్. కానీ ఆ రిజల్ట్ సక్సెస్‌ఫుల్‌గా అవ్వడానికి చేయడం మాత్రం మనం ప్రయత్నించొచ్చు. అది. సో, అలా రిజల్ట్ ఎలా ఉన్నా మనం మానసికంగా రిజల్ట్ మీద ఆసక్తిని త్యజించినప్పుడు అది కర్మయోగం అవుతుంది. మనకే బంధాలు అంటుకోవు. వాళ్ళు ఆహ్, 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 సుఖంగా అంటే మళ్ళీ భౌతిక సుఖాలు కాదు. ఆ నిత్యానందంతో ఉండొచ్చు. ఆ జ్ఞానానందంతో. విద్యా వినయ సంపన్నే బ్రాహ్మణి గవిహస్తిని శుని చైవ శ్వపాకే చ పండిత సమదర్శినః. సమదృష్టి, సమత్వం అంటున్నారు గదా! ఏమిటి ఆ సమదృష్టి గురించి ఇంకొంచెం వివరణ ఇక్కడ ఏమిటంటే, విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడైన, గవి గోవైన, హస్తిని ఏనుగైన, శుని కుక్కైన, చైవ శ్వపాకే చ అంటే మాంస మాంసాహారాలు తినే వాళ్ళైనా ఎవరైనా సరే పండిత సమదర్శిన. పండితుడు అంటే వివేకవంతుడు అందరినీ సమంగానే చూస్తాడు. అందరిలో ఇక్కడ ఈ ఈ భక్తుడున్నాడు. మరి అన్ని జాతులు కనిపిస్తున్నాయి మనకి. పక్షులు, జంతువులు అందరిలో గూడా పరమాత్మ ఉన్నాడు అన్నది ఇక్కడ చూపిస్తున్నారు. సో, విద్యా వినయ సంపన్నుడైన బ్రాహ్మణుడైన, గోవైన, ఏనుగైన వీళ్ళంతా ఈ మనుషులైన, కుక్కైన అందరిలో గూడా పరమాత్మను చూస్తున్నాడు. ఈ పండితుడు, వివేకవంతుడు. వీళ్ళిలా, వాళ్ళిలా అని అనుకోడంలా. అందరిలోనూ భగవంతుడున్నాడు. సో, సర్వభూతాత్మ భూతాత్మ అని అన్నారు గదా! అన్ని జీవరాశులు సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి న లిప్యతే. అందరిలోనూ ఉన్న ఆత్మ ఒక్కటే అని తెలిసినవాడు, అర్థం చేసుకున్నవాడు పనులు చేస్తున్నా అతను చేయనట్లే అని చెప్పి చెప్తున్నారు. పనులు చేయనట్లే అంటే ఇక్కడేమిటి? ఓ పనులు చేసినా మనకు క్రెడిట్ రాదా అని అనుకోవడం కాదు. పనులు చేసినప్పుడు ఎప్పుడూ వాటి మీద ప్రతిఫలాసక్తితో కర్మబంధాలు ఉంటూ ఉంటాయి. అలా ఎవరైతే ఈ భావంతో, సమత్వంతో ఆ ఆసక్తి లేకుండా పనులు చేస్తారో వాళ్ళకి కర్మబంధాలు ఉండవు. అంటే అకర్మ అది. అందుకే కర్మ చేసినా ఏ దోషము అంటదు అని. సో, సమదృష్టి. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. సో, భగవంతుడు ఇప్పటి వరకు ఈ సమత్వాన్ని గురించి క్లియర్‌గా చెప్పి ఎలా పని చేస్తే మనకి ఆ ఆ కర్మయోగంలో మనం చివరికి పరిపూర్ణత పొందుతామో చెప్పి, ఈ సంస్పర్శజ భోగాలు అంటే ఇంద్రియాలతో కాంటాక్ట్ ఉండటం వల్ల వచ్చే ఈ సుఖాలు హ్మ్. మనం అనుకుంటున్నాం సుఖాలని. అవి దుఃఖయోనయ ఏవతే అవి దుఃఖాలకే కారణం. కాబట్టి తెలివిగలవాడెవరు ఇంద్రియ సుఖాల వల్ల సుఖపడాలని ప్రయత్నించడు. ఎందుకు? ఆద్యంతవంత కౌంతేయ అవి ఆది అంతాలు ఉన్నాయి వాటికి. అందుకని కౌంతేయ కుంతిపుత్ర ఈ ఇంద్రియాల వల్ల ఏదో సుఖాలొస్తాయి అనుకుంటున్నాము. కానీ ఇంద్రియాల ద్వారా వచ్చే ఈ సుఖాలు పర్మనెంట్ కాదు. అవి టెంపరరీ. ఎందుకు అంటే వాటికి బిగినింగ్, ఎండ్ ఉంది. ఆది, అంతాలు ఉన్నాయి. ఉదాహరణకి మరి మనం సోఫా చెప్పుకున్నాం. సోఫా కొంటే 4 రోజులు బావుంటుంది. చాలా సుఖపడుతున్నాం అనుకుంటాం. ఆ తర్వాత మళ్ళీ ఏదో కోరిక ఇది పాతబడిపోతుంది. అలాగే ఒక ఇల్లు కొనుక్కుంటే ఎన్నాళ్ళుంటుంది? కొన్నేళ్లుంటుంది. ఒక కారు కొనుక్కుంటే కొన్ని నెలలు ఉంటుంది. సంవత్సరాలు ఉంటుంది ఆనందం. తర్వాత పోతుంది. ఇవన్నీ గూడా మనం సుఖాలు అనుకోవచ్చు. కానీ కొన్ని రోజులు మాత్రమే ఉంటాయి. ఇవేవి పర్మనెంట్ సుఖాన్ని ఇవ్వలేవు. అందుకని తెలివైన వాడు నతేషు రమతే బుధః. బుధ అంటే బుద్ధి. వివేకవంతుడు నతేషు రమతే ఇలాంటి ఇంద్రియ సుఖాల్లో ఆనందా ఆనందాన్ని పొందడు అని చెప్తున్నారు. ఈ ఇంద్రియాలు చూపించే ప్రలోభాల వల్ల తీర్చుకుని అదేదో సుఖమని వివేకవంతుడు ఇలాంటి వాటిల్లో ఆనందాన్ని పొందడు. ఎందుకంటే అవి బిగినింగు, ఎండు ఉన్నవి. పర్మనెంట్ ఆనందం కాదు. ఇది ఎప్పటికప్పుడు పోయేదే గాని ఉండే ఆనందం కాదని అతనికి తెలుసు. అందుకని అతని ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. కుంతి కుమారుడా! అలాంటి ఆనందాలకు ఆది, అంతం ఉంటుంది. కాబట్టి వివేకవంతుడు ఇలాంటి వాటిలో ఆనందాన్ని పొందడు.
ఇక్కడ మరి ఈ కర్మయోగంతో పనిచేసే వాళ్ళని చూపిస్తున్నారు. ఆ రకంగా చివరికి నిత్యానందాన్ని పొందడం. మరి ఇక్కడ ఇంద్రియ భోగాలతో ఆనందించే వాళ్ళని చూస్తున్నాం. ఈ ఆనందం ఎంతసేపు మరి ఇవన్నీ గూడా ఏదో అందరూ కలిసి వీళ్ళు మరి పార్టీ చేసుకుంటున్నారు. కానీ ఇవన్నీ టెంపరరీ ఆనందాలు. నిత్యానందం అనేది ఎలాంటిది అంటే, ఆ ఆనందం ఏది జరిగినా భౌతికంగా చెక్కు చెదరని ఆనందం. సో, ఆ ఆనందం కోసం వివేకవంతుడు చూస్తాడు గానీ, ఈ టెంపరరీ ఆనందాల కోసం కాదు. ఇంద్రియాల వల్ల వచ్చే ఆనందం ఎప్పటికీ ఉండదు. పైగా ఆ ఇంద్రియ ఆనందం వెనక పెడితే చివరికి మనకొచ్చేది దుఃఖమేనని కొన్ని ఎగ్జాంపుల్స్. ఇది ఎంతో అట్రాక్టివ్‌గా ఉన్న అగ్నిని గాని, దీపాన్ని గాని చూసి పురుగులు పాపం వెళ్లి మరక్కడ అవి హ్మ్. మాడిపోతూ ఉంటాయి. అలాగే మరి తామరాకులోకి వెళ్ళి తేనె కోసం తుమ్మెద అందులో చిక్కుకుపోతుంది. మరి అది మూసుకుపోతుంది కాబట్టి రాత్రికి. అందులోనే చిక్కుకుపోతుంది. మరి అలాగే పెద్ద చేప చిన్న చేప కోసం వెళ్ళి గాలానికి చిక్కుకుపోతుంది. సో, ఈ లేడి కూడా దానికి సంగీతం అంటే ఇష్టం. మ్యూజిక్. అందుకని ఈ వేటగాళ్ళు వాళ్ళు మ్యూజిక్ ప్లే చేసి అవి బయటకొచ్చేటట్లు చేసి వాటిని చంపడం జరుగుతూ ఉంటుంది. సో, ఇంద్రియాలకు లోబడ్డప్పుడు అవి ఎలా దుఃఖ కారణాలవుతాయనే దానికి కొన్ని ఎగ్జాంపుల్స్ చూపిస్తున్నారు. భోక్తారం యజ్ఞతపసాం సర్వలోకామహీశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిమృచ్చతి. ఇంపార్టెంట్. భోక్తారం అన్ని యజ్ఞ తపస్సులకు భగవంతుడు భోక్త, చరమ భోక్త. అందుకే ఏ పని చేసినా భగవంతుడికి సమర్పించి చెయ్యాలి. అది యజ్ఞంతో సమానం. ఆయనకి సమర్పించిన తర్వాత మనకి ఇదొస్తే బావుండు, అదొస్తే బావుండు అని అనుకోకూడదు. ఎందుకు అంటే సమర్పించిన తర్వాత ఏదైనా ఎవరికైనా ఇచ్చేస్తే అది వాళ్ళదే. అంతేగాని ఇంకా మనది, మనది అనుకోకూడదు. అలాగే భగవంతుడికి అర్పించాము అంటే పనిని అదే ఆ రిజల్ట్ ఏదైనా ఆయనదే. మనం తీసుకున్నాము, తీసుకోకుండా ఉండొద్దు అనడంలా. తీసుకోవచ్చు. కానీ ఎలా తీసుకోవాలి? ప్రసాదంలాగా తీసుకోవాలి. ప్రసాదం అన్నప్పుడు అది ఇష్టమైన, అయిష్టమైన ప్రసాదాన్ని స్వీకరించాలి. అందుకే మనం చెప్పుకున్నాం. మనం ఏదైనా ప్రసాదం నాకొద్దు, ఇది నాకిష్టం లేదు అని పెడితే తప్పలా అనకు, ఇది ప్రసాదం అంటూ ఉంటారు పెద్దవాళ్ళు. సో, ప్రసాదం అనేది కష్టమైన, నష్టమైన, సుఖమైన, దుఃఖమైన తీసుకోవాలి ఒకే రకంగా. సో, అది యజ్ఞంతో సమానం అలా కర్మ చేస్తే అని చెప్పుకున్నాం. కాబట్టి అన్నీ అంటే దాని అర్థం ఏమిటంటే పనిని భగవంతుడికి సమర్పిస్తున్నామంటే అన్నీ కూడా అన్ని పనులకైనా, దేనికైనా భగవంతుడే చరమ భోక్త. ఆయనే ఎంజాయర్ అనే ఫీలింగ్‌తో మనం ఉండగలిగినప్పుడు, మనకు కూడా ఆ కర్మ మార్గంలో మనం పనులు చేస్తూనే మనం ఆ జ్ఞానోదయాన్ని పొందొచ్చు, భగవంతుడిని పొందొచ్చు. సో, భోక్తారం యజ్ఞ తపసాం అన్ని యజ్ఞ తపస్సులకు ఆయనే భోక్త అని, సర్వలోక మహేశ్వరుడు అని, సుహృదం సర్వభూతానాం, భూతానాం అంటే జీవరాశులు. అన్ని జీవరాశులకు సుహృదం శ్రేయోభిలాషి అని, జ్ఞాత్వా తెలుసుకున్న వాళ్ళు నన్ను ఆ విధంగా శాంతి మృచ్చతి శాంతిని పొందుతారు. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాలకు అధిపతిని సర్వలోక మహేశ్వరుడనని, సమస్త ప్రాణులకు శ్రేయోభిలాషినని, సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం తెలుసుకున్న తర్వాత నన్ను ఆ విధంగా శాంతిని పొందుతారు అని చెప్తున్నారు. సో, ఈ అన్ని యజ్ఞ తపస్సులకు చరమభుక్త. ఇక్కడ గోపబాలురందరూ వాళ్ళ యొక్క భోజనాన్ని ముందుగా భగవంతుడికి సమర్పించడం చూస్తున్నాం. అన్ని యజ్ఞ తపస్సులకు చర్మభోక్త అన్నదానికి మనకు ఆ రకంగా చూపిస్తున్నారు. భోక్తారం యజ్ఞ తపసాం ఆయనే నిజమైన భోక్త. అంటే ఇక్కడ భోజనానికి కాదు, ఏ పనికైనా భగవంతుడికే చెందుతుంది అని ఆ రిజల్ట్. ఆహ్, మనం తీసుకున్నా గూడా అది ప్రసాదంగా తీసుకోవాలి. సర్వలోక మహేశ్వరుడు నిజంగా అన్నిటిని కూడా నియంత్రించేవాడు అన్ని లోకాలను. సుహృదం సర్వభూతానాం అందరికీ నిజమైన స్నేహితుడు శ్రేయోభిలాషి. కాబట్టి ఈ మూడిటిని తెలుసుకున్నవాడు, అర్థం చేసుకున్నవాడు భగవంతుని గురించి ఈ 3 విషయాలు శాంతి మృచ్చతి అని చెప్తున్నారు. జ్ఞాత్వా మాం శాంతి మృచ్చతి. సో, భగవంతుడే భోక్త, చరమభోక్త, సుప్రీం ఎంజాయర్. మరి సర్వలోక మహేశ్వరుడు, సుప్రీం కంట్రోలర్. సుహృదం సర్వభూతానాం ఆయనే అందరికీ శ్రేయోభిలాషి, వెల్ విషింగ్ ఫ్రెండ్.
ఇది పీస్ ఫార్ములా. ఇది అర్థం చేసుకున్న వాళ్ళకు శాంతి వస్తుంది అని చెప్తున్నారు. అర్థం చేసుకోవడం అంటే ఊరికనే చదవడం కాదు. మనం ఎక్స్‌పీరియన్స్‌తో ఆ ఫీలింగ్‌ని డెవలప్ చేసుకోవటం. ఏదైనా ఆయనకే అనేది. అందుకని మనం ఈ రియాక్షన్స్ నుంచి బయటపడటం. తర్వాత సమస్తాన్ని కంట్రోల్ చేసేది భగవంతుడే అనే నమ్మకంతో ఉండి యాక్సెప్ట్ చేయగలగటం. ఆయన ఎవరినైనా సరే మంచి అంటే మరి మనకెందుకు ఈ సుఖాలు, దుఃఖాలు పెడుతున్నాడు అనుకుంటాం మనం. మనకు దుఃఖం అనే ఫీలింగ్ ఎందుకొస్తోంది? ఈ సుఖాలు, దుఃఖాలు ఇంద్రియాలతో కాంటాక్ట్ వల్లే ఈ ఫీలింగ్స్. మనం సుఖం అనుకునేదేంటి? భౌతిక సుఖాలు. దుఃఖం అనుకునేదేంటి? భౌతిక అటాచ్‌మెంట్స్ వల్ల. సో, వీటన్నిటికీ అతీతంగా వెళ్ళినప్పుడు అక్కడ ఉండేదేంటి అంటే, ఆ నిత్యానందమే అన్నది తెలుసుకోవడం. సో, అది భగవత్తత్వం. ఆయనకి ఏ అటాచ్‌మెంట్ లేదు. ఆయనకి కావాల్సింది లేదు. ఆయన ఎప్పుడూ నిత్యానందుడే. సో, అది ఇక్కడ అర్థం. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే. కృష్ణం వందే జగద్గురు. సో, ఈ విషయాలను మనం ఎక్స్‌పీరియన్స్‌తో మనం చేయగలిగితే, సాధన చేయగలిగితే మరి తప్పనిసరిగా శాంతి ఉంటుంది. ఆయనే అన్నీ ఆయనకే చెందుతాయనుకుని ఏదొచ్చినా ఆయన ప్రసాదమేననుకున్న భగవంతుడు మరి ఆ విశ్వాసం సర్వలోకాన్ని కూడా నియంత్రించేవాడు. అలాగే అందరి మంచిని కోరేవాడు. అందరూ మంచి మార్గంలో ఉండాలని. కానీ మన కర్మఫలాలు మనం అనుభవించడం అనేది నేచర్ యొక్క లా, థియరీ. దాని ప్రకారమే ఈ ప్రపంచం నడుస్తోంది. కాబట్టి ఆ ఒక్క విషయంలో భగవంతుడు స్వాతంత్రం ఇచ్చారు మనకు. బుర్ర, తెలివి, బుద్ధి అన్నీ ఇచ్చి మీరు వాటిని సరైన మార్గంలో ఉపయోగించుకోవటం మాత్రం అది మన మీద పెట్టారు ఆ విషయం. ఆ స్వాతంత్రం. కాబట్టి మనం ఈ విషయాన్ని అర్థం చేసుకొని ఏదైనా మనం సమత్వంతో ఉండగలిగినప్పుడు మనకి ఆహ్, ఆ స్టేజ్‌కి జ్ఞానం తెచ్చుకునే స్టేజ్ అంటే భగవంతుని పొందే స్టేజ్‌కి వెళ్ళగలం. భగవత్ తత్వాన్ని అర్థం చేసుకునే స్టేజ్ అంటే ఆ సచ్చిత్తానంద తత్వాన్ని డెవలప్ చేసుకోగలుగుతాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. కాబట్టి ఈ అడవులకు వెళ్ళే చేయక్కర్లేదు ఈ జ్ఞానాన్ని. మనం భక్ భక్తితో ఇలా ఈ కర్మయోగంతో కూడా ఆ స్థితికి చేరుకోవచ్చు. సమత్వాన్ని నేర్చుకుని అని ఇక్కడ మనం చూసాం కర్మయోగం. సో, ఇంతటితో మరి ఈ అధ్యాయాన్ని కంప్లీట్